นฝึกใจ๋ ให้หายทุกข์ลายลำเค็ญ เกิดมาทำไม ทำไมถามใจ๋บ้างสิ เกิดมาทั้งที อย่าใจ๊ชีวีเริงเล่น ศีลธรรมจรรยา เมินหน้าว่าไม่จ๋ำเป๋น บัณฑิตแลเห็น เยียดเย็นยามเช้าเศร้าสวง กึ๊ดกั๋นทุกครา เกิดมาไม่ช้าก็ต๋าย โลกยังวุ่นวาย มีร้ายเลวน่าเป๋นห่วง แล้วเราเป๋นคนยังวุ่นวาย ครับ ฮัลโหลครับ ครับ ครับ ดีอยู่ก่อ พอดีผมเมานั่งหน้าคอมเนี่ย ลืมล้ำเวลาไป ครับ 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 เสียงธรรมเสียงทอง กึกก้องเสียงฆ้องระฆัง แง่งามชวนฟัง หยุดยั้งอารมณ์ฟุ้งซ่าน พุทธัง ธัมมัง สังฆัง แว่วดังกังวาน ตื่นเถิดเราท่าน ฟังธรรมกล่อมขวัญฤทัย รักตัวของเรา อย่าเมามัวหลงมายา รีบตื่นขึ้นมา ลืมตามองฟ้าวันใหม่ รับฟังเพลงธรรม แล้วทำจิตให้สดใส ฝึกตนฝึกใจ ให้หายทุกข์ลายลำเค็ญ เกิดมาทำไม ทำไมถามใจบ้างสิ เกิดมาทั้งที อย่าใช้ชีวีเริงเล่น ศีลธรรมจรรยา เมินหน้าว่าไม่จ๋ำเป๋น บัณฑิตแลเห็น เยียดเย็นยามเช้าเศร้าสวง กึ๊ดกั๋นทุกครา เกิดมาไม่ช้าก็ต๋าย โลกยังวุ่นวาย มีร้ายเลวน่าเป๋นห่วง แล้วเราเป๋นคน ยังวุ่นวายไปต๋ามดวง ตื่นมายังง่วง มารับฟังความเป๋นจริง ที่นี่สถานีวิทยุจังหวัดเชียงใหม่ FM 96 ที่นี่สถานีวิทยุจังหวัดเชียงใหม่ FM 96 ที่นี่สถานีวิทยุ FM 96 เสียงธรรมเสียงทอง กึกก้องเสียงฆ้องระฆัง แง่งามชวนฟัง หยุดยั้งอารมณ์ฟุ้งซ่าน พุทธัง ธัมมัง สังฆัง แว่วดังกังวาน ตื่นเถิดเราท่าน ฟังธรรมกล่อมขวัญฤทัย รักตัวของเรา อย่าเมามัวหลงมายา รีบตื่นขึ้นมา ลืมตามองฟ้าวันใหม่ รับฟังเพลงธรรม แล้วทำจิตให้สดใส ทนกันเถิดประเสริฐแท้ อย่าอ่อนแอขี้บ่นไม่ทนอด ขันติธรรมนำเขี้ยวไม่เคี้ยวคด นั่นคือบททดสอบอันชอบธรรม โลกมีเลวมีร้ายมีหลายหลาก ความลำบากชายหญิงทุกสิ่งส่ำ เดี๋ยวเหน็บหนาว เดี๋ยวร้อนรน เดี๋ยวฝนพรำ อุปสรรคซ้ำๆ เป็นธรรมดา กลัวอะไรกับนิยามความลำบาก กลัวอะไรความยุ่งยากทุกทีท่า กลัวอะไรกับความทุกข์จุกอุรา กลัวอะไรกับปัญหาสารพัน นั่นคือสิ่งทดสอบให้ชอบเถิด นั่นคือสิ่งสูงประเสริฐเปิดสวรรค์ นั่นคือสิ่งธรรมดาเป็นสามัญ นั่นคือสิ่งสร้างสรรค์ทุกชั้นชน ฉันจะเริ่มเริงระบำความลำบาก แม้จะยากอย่างไรจะไม่บ่น ฉันจะสู้ทุกข์โศกโลกร้อนรน อย่างทรหดอดทนทุกหนทาง ขอให้เธออดทนอย่าบ่นท้อ มาร่วมก่อกองไฟใสสว่าง เป็นไฟเพียรเรียนละสละวาง อย่าบอบบางลืมบทความอดทน ชีวิตบางวันอาจอ่อนล้า หัวใจโรยราและสับสน ชีวิตสุดแสนจะมืดมน ให้ความอดทนนำพาไป ขอเพียงใจเรานั้นยังสู้ มีสติตระหนักรู้ว่ายังไหว เพียงหาหนทางเพื่อก้าวไป เพราะอย่างไรชีวิตก็ต้องดี ขอนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการกู้ตนกู้องค์ อันมีพระเดชพระคุณท่านเจ้าคุณพระธรรมเสนาบดี อธิบดีสงฆ์แห่งคณะสงฆ์ภาค 7 ผู้นำของกองทัพธรรม ของคณะสงฆ์ภาค 7 ผู้ให้การสนับสนุนรายการธรรมะทุกรายการทางคลื่นสถานีวิทยุ 96.00 เมกะเฮิรตซ์แห่งนี้ รายการตี้ตั้งก่ำลังเปิดฟังอยู่นี้จื้อว่ารายการพูดจาภาษาธรรมกำเมืองล้านนา หรือว่ารายการเสียงธรรมเสียงทอง เสียงอันมีประโยชน์ดังก้องมาจากวัดผาบ้อง มังคลาราม นามมงคลในเขตก๋ำแปงเมืองจั๊นใน ติดกับวัดพระสิงห์หลวง ตำบลศรีภูมิ อำเภอเมือง จังหวัดเชียงใหม่ จัดรายการโดยอาตมาภาพ พระครูเมธีสุตากร หรือพระมหาสมบัติชวนะเมธี เจ้าอาวาสวัดผาบ้อง เจ้าคณะตำบลศรีภูมิ เขต 2 นำรายการปะปบท่านเช่นเคย วันนี้เป็นวันสุดท้ายของการจัดรายการในแต่ละสัปดาห์ อาตมาภาพจัดรายการแต่ละสัปดาห์นั้น สัปดาห์ละ 3 วัน คือจันทร์ อังคาร แล้วก็พุธ วันจันทร์วันอังคารนั้นเริ่มตั้งแต่บ่ายโมงจนถึงบ่าย 2 โมง ส่วนวันพุธเริ่มตั้งแต่บ่าย 3 โมงถึงบ่าย 4 โมง วันนี้นะ ดักปิ้งยินวอยไปช่วงแรก ก็จริงๆ แล้วอาตมาบ่ได้ไปไหนนะ นั่งอยู่หน้าคอมพิวเตอร์นี่แหละเนาะ แต่บ่ได้ผ่อนาฬิกา เมาคนหั้นคนนี่ไป โอ้ ต๋ายแล้วนะ 3 โมงป๋าย เปิดวิทยุก็ดักปิ้ง เอ๊ะ ถ่านมันก็มีก้า ไฟมันมีก็ว่าไหนเนาะ ไหลไปไหลมาสถานีอื่นก็ดังอยู่ โอ้ แสดงว่าท่านอาจารย์มหาเปิ้นเปิดรอไปละเนาะ แต่อาตมาภาพนี่พลั้งเผลอสติไปนะ ทำหื้อได้เข้าเวลาจ๊าไปหน่อยก็บ่เป๋นหยัง จ๊าไปนิดหน่อยเนาะ ช้าดีกว่าบ่มาก็แล้วกั๋นเนาะ ญาติโยมสาธุชนพุทธบริษัทตังหลาย ในช่วงแรกนี้ก็จะนำเรื่องของพุทธศาสนสุภาษิต นำจีวิตหื้อรุ่งเรืองมาฝากกับญาติโยมสาธุชนพุทธบริษัทตังหลาย วันนี้นำสู่พุทธศาสนสุภาษิตว่า อาโรคยะมิจเฉ ปะระมัญจะลาภัง ซึ่งแปลความว่าพึงปรารถนาความไม่มีโรค ซึ่งเป็นลาภอันอย่างยิ่ง หรือว่าอโรคยาปะระมาลาภา ความบ่มีโรค เป็นลาภอย่างยิ่ง ลาภนี่ลา ลอลิงสระอา พอสำเภานะ บ่ใจ้บอใบไม้นะ แต่นะ บ่ใจ้ว่าอโรคยาปะระมาลาภา ควายไม่มีลาภนะ ควายไม่มีโรคเป็นลาภอย่างยิ่งนะ เขาจั่งอู้เล่นกั๋น อันนี้นะ ลาภในตี้นี้คือลาภนะ ลาภตี้ทำหื้อเกิดความสุขตังหลาย เปิ้นบอกว่าทรัพย์สินเงินทองซึ่งเป๋นของนอกก๋าย ขวนขวายหามาได้ หรือได้รับมรดกตกทอด หรือเป๋นลาภลอยมาอย่างบ่คาดฝัน เช่น เฮาถูกรางวัลสลากกินแบ่งรัฐบาล สลากออมสินหลายล้านบาท เรียกกั๋นว่าลาภ เศรษฐีจ๋ำนวนมากมีฐานะมั่นคงเพราะความขยันหมั่นเพียร ทำมาหากิ๋นและฮู้จักประหยัด บางรายมีเงินและทรัพย์สินรวมกั๋นนับปันล้านหมื่นล้านแสนล้าน จะกิ๋นจาใด จะใจ๊จาใดก็ตึงบ่หมดตังหลาย ถ้าบ่เล่นก๋านพนัน แต่ปรากฏว่ามีโรคร้ายเข้ามาคุกคาม จ๋นต้องนอนอยู่ในโฮงพยาบาล ถูกจ๋ำกัดเรื่องอาหารและก๋านเคลื่อนไหว แล้วมันจะมีประโยชน์อะหยัง ต่อหื้อได้ลาภมาแถมแสนล้านก็ป่วยก๋าน สู้หมู่เฮาเขาตังหลายเนี่ยตี้มีฐานะปานก๋าง มีฐานะอย่างจาวบ้านธรรมดา แต่ปราศจากโรคภัยไข้เจ็บบ่ได้ เขาจะกิ๋นอะหยัง ไปแอ่วตี้ไหนก็ได้ทุกหนทุกแห่ง คนตี้บ่มีโรคจึงถือว่าได้ลาภอันประเสริฐ เพราะบ่ต้องได้รับความเจ็บปวดทนทุกข์ทรมาน บ่ต้องโดนเข็มฉีดยา บ่ต้องถูกมีดและกรรไกรผ่าตัด บ่ต้องถูกเข็ม หื้อเลือด หื้อน้ำเกลือแตง หื้อเจ็บปวด มีเงินเต้าใดก็ต้องเบิกมาใจ๊เปื้อต่อสู้กับโรคร้าย บางรายจ่ายเงินค่าฮักษาพยาบาลจ๋นสิ้นเนื้อประดาตั๋วแล้วก็ต๋ายจากไป แล้วก็ทิ้งหนี้ทิ้งสินเอาไว้หื้อลูกเมียหรือสามีได้ใจ๊หนี้แถมก็มากมายตังหลาย โลภมากเนี่ย ลาภจะหาย ทำความเพียรในวันนี้ สิ่งตี้แล้วมาบ่ต้องคำนึงถึง เพราะถ้ามัวแต่เสียใจ๋ว่าตั๋วเก่าเกิดมากำพร้าป้อกำพร้าแม่ สู้คนอื่นเขาบ่ได้ แล้วบ่ยอมจ้วยตนเอง จงรีบเร่งเล่าเรียน เร่งทำมาหากิ๋น เอาตั๋วรอดหื้อได้ ดีกว่ามัวแต่คำนึงถึงสิ่งตี้ล่วงไป แล้วแก้ไขอะหยังบ่ได้ พระบรมพุทธานุวาสตี้มีมา พุทธโอวาทตี้มาในสังยุตตนิกาย สัคคาตวรรคบท 1 มีความว่า อตีตัง นานุโสจันติ นัปปะชัปนาปันติ นาคตัง ปัจจุปันเนนะ ยาเปนะ เตนะ วัณโณ ปะสีทติ บุคคลไม่เศร้าโศกถึงสิ่งที่ล่วงไปแล้ว ไม่ใฝ่หาถึงสิ่งที่ยังไม่มาถึง ยังชีวิตให้เป็นไปด้วยสิ่งที่เกิดขึ้นเฉพาะหน้า เพราะเหตุนั้นผิวพรรณย่อมผ่องใสนะ อันนี้ก็เป๋นสุภาษิตตี้นำมาฝากในวันนี้ ญาติโยมตังหลาย นั้นโรคภัยไข้เจ็บเนี่ย เฮาก็ต้องระมัดระวัง อย่าหื้อมันเกิดกับเนื้อกับตั๋วเฮา จะปี้โหมล้ำไปเนี่ย ก๋านเกินก๋ำลังก็บ่ได้นะ จะเอาทรัพย์สินเงินทองนะ บางทีบ่ได้พักได้ผ่อนนะ จะเอาสตางค์เตี้ยๆ ทำกะเมื่อวันก็ยังบ่ปอ ทำกะเมื่อคืนแถมเนี่ย เวลาพักผ่อนน้อย เวลาเจ็บป่วยมา เป๋นอะหยังมา เอาสตางค์ไปฮักษาบ่คุ้มกั๋น ญาติโยมสาธุชนพุทธบริษัทตังหลายนะ ร่างก๋ายของเฮานะ เปรียบไปก็เหมือนเครื่องยนต์ เครื่องยนต์มันยังนะ เวลาเฮาใจ๊มัน มันเข้า มันก๋อง มันฮ้อนนะ มันบ่สามารถตี้จะฮับได้ มันก็ช็อต มันก็เสียไปได้ ร่างก๋ายของเฮาก็เช่นเดียวกั๋นเนาะ มันก็จะมีระบบควบคุมของมัน มีขีดจ๋ำกัดของมัน ฉะนั้นก็ขอหื้อดูแลสุขภาพของตั๋วเก่าหื้อดีเน่อ ญาติโยมสาธุชนพุทธบริษัทตังหลาย เมื่อตะกี้อาตมาภาพได้ขึ้นคำกลอนเปิดรายก๋าน ก็เป๋นคำกลอนเกี่ยวกับเรื่องของความอดท คน ท่านสาธุชนพุทธบริษัทตังหลาย ในวันนี้อาตมาภาพจะได้นำธรรมะ เรียกว่าธรรมอันทำให้งามสองอย่างนะ มาอู้มาเอ่ยกับญาติโยมสาธุชนพุทธบริษัทตังหลาย ธรรมอันทำให้งามสองอย่างนะ คือตึงงามตึงกายทั้งวาจาว่าตึงใจ๋นั่นแหละ ธรรมสองข้อเนี้ยมันจะทำให้เกิดความงดงามต้านตังหลายนะ งดงามภายนะ ภายนอกอาจจะเป๋นความงดงามตี้แต่งเติมแต่งแต้มด้วยสิ่งตี้เอามาประทังเนาะ ประทิวประหยังเปิ้นว่า ในก๋านประดับประดาเนาะ ในก๋านทาก้านะ ครีมต่างๆ เหล่านี้เป๋นต้นเนาะ โลชั่นต่างๆ เป๋นต้น แต่ว่าความงามในตี้นี้หมายถึงความงามของตี้ก๋านใจ๊ธรรมะนะ ความงามตี้ออกมาจากภายในต้านตังหลาย ธรรมอันทำให้งามมันมีสองอย่าง คือหนึ่ง ขันติ ความอดทน ประการตี้สอง โสรัจจะ คือความเสงี่ยม ขันติหมายถึงอะหยัง หมายถึงความอดทนอดกลั้น ได้แก่อดทนต่อราคะ ความกำหนัด โทสะ ต่อความโกรธ โมหะ เกิดจากความหลงตี้เกิดขึ้น อดทนต่อคำล่วงเกินด่าว่าของคนอื่น อดทนต่อความลำบากตรากตรำ และความหนาวความฮ้อน อดทนต่อทุกขเวทนา อันเกิดจากโรคภัยไข้เจ็บ เป๋นต้น ย่อมส่งผลหื้อหน้าต๋า กิริยา ท่าทาง และกำอู้น่ะ มันงดงาม น่าเคารพ น่านับถือ ความอดทนเนี่ย มาจากกำว่าขันติ หมายถึงก๋านรักษาภาวะปกติ ภาวะของตั๋วเก่าไว้ได้ บ่ว่าจะถูกกระทบกระทั่งโดยสิ่งอันเป๋นตี้พึงปรารถนา หรือว่าบ่พึงปรารถนาก็ต๋าม มีความมั่นคงหนักแน่นเหมือนแผ่นดิน บ่หวั่นไหว บ่ว่าจะมีคนเทอะหยังลงไปก็ต๋ามเต้านั้น แผ่นดินนี่นะ บ่เกยตี้จะโต้ตอบ บ่เกยจะว่าสักอย่าง ว่าเฮาจะเทสิ่งของตี้เน่า ของเหม็น ของดี ของบ่ดี ลงในแผ่นดิน เป๋นของเสีย ของหอม ของสกปรก หรือของดีงามก็ต๋าม งานทุกชิ้นในโลก บ่ว่าจะเป๋นงานชิ้นเล็กชิ้นใหญ่ตี้สำเร็จขึ้นมาได้ นอกจากอาศัยปัญญาอันเป๋นตั๋วนำแล้ว ล้วนต้องอาศัยคุณธรรมแถมข้อนึ่งเป๋นพื้นฐานจึงสำเร็จได้ คุณธรรมนั้นก็คือขันติ คือความอดทนนั่นเองครับ ถ้าขาดขันติเหียแล้วจะบ่มีงานชิ้นใดสำเร็จได้เลย เพราะขันติเป๋นคุณธรรมสำหรับทั้งต่อต้านความท้อถอยหดหู่ ขับเคลื่อนเร่งเร้าหื้อเกิดความขยัน และทำหื้อหันอุปสรรคต่างๆ เป๋นเครื่องท้าทายความสามารถ ดังนั้นอาจกล่าวได้ว่าความสำเร็จของงานทุกชิ้นอันทั้งทางโลกและทางธรรม คืออนุสาวรีย์ของขันติ คือความอดทนทั้งสิ้น เพราะฉะนั้นพระสัมมาสัมพุทธเจ้าจึงตรัสว่า ยกเว้นปัญญาเหียแล้ว เราสรรเสริญว่าขันติเป๋นคุณธรรมอย่างยิ่ง ลักษณะของความอดทนตี้ถูกต้อง นึ่ง ทำหูให้เหมือนหูกระทะ ทำตาให้เหมือนตาไม้ไผ่ คือเมื่อถูกคนพาลด่า ก็ทำราวกับว่าบ่ได้ยิน ทำหูเหมือนหูกระทะ เมื่อหันอาก๋านยั่วยุ ก็ทำราวกับว่าบ่หัน ทำต๋าเหมือนต๋าไม้ไผ่นะ ไม้บงไม้ซาง บ่สนใจ๋ใยดี บ่ปล่อยใจ๋หื้อเศร้าหมองไปตวย ใส่ใจ๋สนใจ๋แต่ในเรื่องตี้จะทำความเจริญแก่ตนเอง เช่น เจริญศีล สมาธิ ปัญญายิ่งๆ ขึ้นไป เป๋นต้น สอง เป๋นผู้บ่ดุร้ายนะ เป๋นลักษณะของความอดทนนะ อย่างตี้สอง เป๋นผู้ตี้บ่ดุร้าย คือสามารถข่มความโขดเอาไว้ได้ บ่โขด บ่ทำร้าย ทำอันตราย ด้วยอำนาจแห่งความโขดนั้น ผู้ตี้โขดง่ายแสดงว่ายังขาดความอดทน มีกำตรัสของท้าวสักกะเป๋นข้อเตือนใจ๋อยู่ว่า ผู้ใดโกรธตอบผู้ตี้โกรธก่อนแล้ว ผู้นั้นกลับเป๋นคนเลวกว่าผู้ตี้โกรธก่อน ผู้ตี้ไม่โกรธต่อบุคคลผู้ก่ำลังโกรธอยู่ ย่อมชื่อว่าเป๋นผู้ชนะสงคราม อันชนะได้ยากยิ่ง ประก๋านตี้สาม บ่ปลูกน้ำต๋าหื้อแก่ใผๆ คือบ่ก่อตุ๊กข์หื้อแก่ใผเนี่ย คนตี้มีความอดทนเนี่ย บ่ทำหื้อผู้อื่นเดือดร้อน หรือเจ็บแค้นใจ๋จ๋นน้ำต๋าไหล ด้วยอำนาจความเกรี้ยวกราดของเฮา ประก๋านตี้สี่เนี่ย ผู้มีความอดทนจะมีใจ๋เบิกบาน แจ่มใสอยู่เป๋นนิจ คือมีปีติอิ่มเอิบใจ๋เสมอ บ่พยาบาท บ่โต้ษฟ้า บ่โต้ษฝน บ่โต้ษเตวบุตรเตวดา หรือโต้ษใผๆ ทั้งนั้น พยายามอดทนทำก๋านงานทุกอย่างด้วยใจ๋ตี้เบิกบาน ลักษณะของความอดทน ท่านโบราณท่านสอนลูกหลานไว้ ย่อๆ ไว้ เปิ้นว่าปิดหูสองหู ท่านเกยหันว่ามันเปิ้นจะเขียนไว้ต๋าม บางทีก็มีฮูปลิงเนาะ อย่างวัดบางวัดเนี่ยนะ วัดบางวัดอะ เปิ้นจะมีฮูป มีลิง ลิงตั๋วแรกนั้นเอามือตึดหู ลิงตั๋วตี้สองนั้นเอามือตึดเก็ดต๋า ลิงตั๋วตี้สามนั้นปิดปากไว้ ส่วนลิงตั๋วตี้สี่จะนั่งสมาธิแบบสบาย แป๋งหน้ายิ้มแย้มแจ่มใสนี่แหละท่านนะ ปิดหูสองหู ปิดต๋าสองข้าง ปิดปากเสียบ้าง แล้วจะนั่งสบายนะ หันอะหยังก็บ่ได้ ได้ยินหยังก็บ่ได้ หวั่นไหวไปต้นหมดน่ะ ปากก็อู้เนี่ย มันก๋านอู้เนี่ย ยิ่งอู้นักก็ยิ่งผิดนักนั่นแหละ อู้นักผิดนัก โอกาสตี้จะผิดนักนะ ยกเว้นอู้ธรรมะ อย่างอาตมาภาพอู้เดี๋ยวนี้ มันเป๋นอย่างบ่ผิด คนบางคนขี้เกียจทำงาน บางคนขี้เกียจเฮียนหนังสือ บางคนเกะนะ เกเร พอมีผู้ว่ากล่าวตักเตือนก็เฉยเหีย แล้วว่าตนเองเนี่ยก่ำลังบำเพ็ญขันติบารมี อย่างนี้เป๋นก๋านเข้าใจ๋ผิด ตีความหมายของขันติผิดไปนะ นี่หมายความว่าอดทนนะ หมายความว่าขันติหลายๆ เออ เปิ้นด่าเปิ้นว่าหยังเปิ้นสอน บ่ว่าหยังบ่โต้ตอบนะ อ๋อ ไปเฮียนหนังสือขี้คร้านเนี่ย พอคนนั้นคนนี้เปิ้นหมั่นเฮียนหนังสือ เปิ้นขึ้นจั๊นไปติ๊กๆ อะ สอบได้เกรดนั้นเกรดนี้ พอคนนั้นคนนี้เปิ้นไปเยียะก๋านร่ำรวยกั๋นละเนี่ย บอกว่าป้อแม่ด่า บ่สนใจ๋ แล้วกึ๊ดเอาตั๋วเก่าว่าตั๋วเก่านั้นเป๋นคนตี้มีความอดทนเนี่ย แบบนี้อดทนตี้ผิดเนี่ย ญาติโยมตังหลาย หมู่คนจ๋นก็ทนต่อไป บ่ขวนขวายทำมาหากิ๋น จัดว่าเป๋นพวกต๋ายด้าน หมู่คนง่าวก็ง่าวต่อไป ใผสอนก็บ่เอา จัดเป๋นพวกดื้อด้าน หมู่ตี้ชั่วแล้วก็ชั่วแถม ใผก็ห้ามบ่ฟัง จัดว่าเป๋นพวกดื้อดึง ลักษณะตี้สำคัญของขันติคือตลอดเวลาตี้อดทนอยู่นั้น จะต้องมีใจ๋ผ่องใส บ่เศร้าหมองตวยนะท่านนะ เอานะ เฮาสรุปลักษณะของขันติโดยย่อไว้ว่า นึ่ง อดทนถอนตั๋วหรือหลีกเลี่ยงจากความชั่วหื้อได้ สอง อดทนต่อนะ อดทนทำความดีต่อไป และอดทนฮักษาใจ๋บ่หื้อเศร้าหมอง สามอย่างนี้นะท่านทั้งหลาย ลักษณะของขันติโดยย่อเนี่ย อดทนถอนตั๋วหลีกเลี่ยงจากความชั่วได้ อดทนต่อความดีต่อไป อดทนทำความดีต่อไปนะ ใผจะว่าหยังก็จ้าง ถ้าเฮามั่นใจ๋แล้วว่าเป๋นสิ่งตี้ดีนะ บ่ผิดศีลธรรมอะนะ เฮาก็ทำต่อไป อดทนฮักษาใจ๋บ่หื้อเศร้าหมองเนี่ย ท่านทั้งหลาย ประเภทของความอดทน ความอดทนแบ่งต๋ามเหตุตี้มากระทบไว้เป๋นสี่ประก๋านด้วยกั๋น ความอดทนนั่นนะ อดทนหยังพ่องเหรอ นึ่ง อดทนต่อความลำบากตรากตรำ เนี่ย เป๋นก๋านอดทนต่อสภาพธรรมชาติ ดินฟ้าอากาศ ความหนาว ความฮ้อน ฝนตก แดดออก ก็อดทนทำงานเรื่อยไป บ่ใจ้เอาแต่โต้ษเตวดาฟ้าดินหรืออ้างเหตุเหล่านี้ แล้วบ่ไปเยียะก๋าน บ่ไปทำงาน โอ๊ย เจ๊าอยู่บ่ไปเตื้อ หนาวอยู่บ่ไปเตื้อ ฝนตกไปเตื้อ เยียะ เป๋นต้นตังหลาย แดดออก ฮ้อน ไปเตื้อ คนอื่นเปิ้นไปละ แจ้งบ่แจ้งเปิ้นลุกไปละ ก๋านเปิ้นตังหลาย เออ ตะกี้มีฝนตกตี้ในเวียงนี่ก็มีประมาณ ฝนตกบ่นักเต้าไหร่ ถ้าเฮาเอาวัดกั๋นประมาณ เปิ้นว่าระดับเนาะ ระดับมีห้าระดับ ก็อยู่ในระดับนึ่งเนี่ย ตี้วัดผาบ่องอาตมาภาพเนี่ยนะ ติดกับวัดพระสิงห์เนี่ย ฝนตกระดับหนึ่งเมื่อตะกี้นะ ก็บ่กี่นาทีอะนะ ประมาณ 10 นาที ต๋อนนี้ก็เอื้อนไปเป๋นตี้เรียบร้อย ก็ถือว่าในช่วงนี้ เท่าตี้อาตมาภาพสังเกต แต่เจ๊าไปบิณฑบาตแล้วก็ผ่อไปบนฟ้า ก็หันฟ้ามันสว่างดีเนาะ เอาผ่อไปบนดอยสุตงสุเตพก็หันวัดวาอารามอยู่ ก็แสดงว่าเรื่องของ PM 2.5 ตี้ฮ้องกั๋นว่าเป๋นฝุ่น เป๋นอากาศตี้บ่ดี เป๋นควันนั้นก็จ๋างหมดจ๋างหายไป ก็ถือว่าบรรยากาศบ้านเฮาช่วงนี้ก็อากาศดีขึ้นนะ บ่ต้องใจ๋มงใจ๋แมสหยังก็ได้ ในช่วงก่อนๆ นั้น โดยเฉพาะในช่วงของปี๋ใหม่นั้น ทางเทศบาลนครเจียงใหม่เปิ้นก็มีความเป๋นห่วงเป๋นใยญาติโยมสาธุชนตังหลาย เปิ้นเอาแมสมาไว้ตี้แต่ละวัดละวัดในเขตอำเภอเมืองเจียงใหม่นี่นะ เอาไว้แจกหื้อญาติโยมตังหลายนะ จะเป๋นช่วงปี๋ใหม่ อาตมาภาพก็ได้จัดแจกเข้าไป แต่ญาติโยมในช่วงนั้นก็คงบ่มีใผอยากจะใส่เนาะ ใส่แมสเข้าไปก็ดี โดนหดน้ำมันก็เปียก หายใจ๋บ่ออกแหมเนาะ ก็เอาไปใจ๊กั๋นตี้บ้านก็คงจะไปใจ๊กั๋นตี้เรียบร้อย อันนี้ก็เป๋นความห่วงใยของเทศบาลนครเจียงใหม่นะ สิ่งตี้ปรารถนาทุกวันนี้ เอ๊ะ ก็กึ๊ดอยู่ตลอดเวลา เมื่อใดถนนในอำเภอเมืองเจียงใหม่เนี่ย โดยเมืองเก่าเนี่ย มันจะเหมาะจะงามสักเตื้อ เอาไว้อวดแขกบ้านแขกเมือง ต่างบ้านต่างเมือง ชาวต่างประเทศตี้เปิ้นมาแอ่วบ้านเฮาเนาะ เปิ้นจะได้ฮู้ได้หันความงามของถนน เถิงวันเป๋นลูกกุ๊กกัก เวลาอาตมาภาพไปบิณฑบาตทุกวันเนี่ย ถ้ามีขันติความอดทนนี่นะ โอ้ บ่ไหวเนี่ย เยี่ยมใส่บ่หินน้อยสะเตี้ย ไปย่อลงไปนะ อ้าว นะ ย่อแม่ลงไปกำ มันเป๋นลักษณะตี้ว่าเปิ้นขุดอะเนาะ เปิ้นขุดแล้วก็ยางมะตอยมันกระจัดกระจายไปอะ สะเตี้ย บ่ดี ใค่ไปเอาไม้กวาดไปตวยแหละ กวาดตี้เฮาเตียวตึงวันตึงวันเนี่ยนะ ไปบิณฑบาตตึงวันตึงวันละ ญาติโยมสาธุชนตังหลาย เรื่องของความอดทนเนาะ แล้วก็อาศัยความอดทนนั่นแหละ ไปบิณฑบาตก็ได้อาหารก๋านกิ๋นตี้ญาติโยมตังหลายใส่ทำบุญมา เฮาก็มีอาหารกิ๋น ถ้าบ่มีความอดทนนี่ บ่ไปอยู่กับวัดเปล่าๆ นี่ นึ่ง เสียกิจวัตรเนาะ มีวัดต้องกวาด มีบาตรต้องโปรด มีโบสถ์ต้องลง เป๋นสงฆ์ตี้น่ารักเนี่ย มีวัดก็ต้องกวาดเนาะ เป๋นพระเณรนะ ต้องออกก๋ำลังก๋ายด้วยก๋านกวาดขี้เยี่ยนะ ทำความสะอาดวัดวาอารามนะ วัดเล็กวัดใหญ่นั้นไม่สำคัญ ตี้สำคัญวัดนั้นต้องสะอาดสะอ้านเนาะ อันนี้ตี้เปิ้นเอาไว้ เปิ้นอู้กั๋นไว้ว่าความสะอาดของวัดวาอารามนี่เป๋นสิ่งสำคัญ มีวัดกวาด มีบาตรต้องไปโปรด คือไปโปรดญาติโยม ไปบิณฑบาตเนาะ เรื่องของก๋านบิณฑบาต ญาติโยมต้านใดปรารถนาจะใส่ก็ใส่ ใส่แล้วมีความสุขก็ใส่ บ่มีความสุขก็บ่ต้องใส่ พระพุทธองค์ตรัสไว้จาอั้นน่ะ นะ เปิ้นบอกว่า โอ้ ตุ๊เจ้าหมู่นี้มาขอเปิ้นกิ๋นเนี่ย ในสมัยโบราณนะ ในครั้งพุทธกาลนะ ตุ๊เจ้าตังหลายก็ไปฟ้องพุทธเจ้าว่าถูกคนอื่นว่าจาอั้นจาอี้ ไปบิณฑบาตว่าบ่เยียะก๋านเยียะงานมาขอเปิ้นกิ๋น พระพุทธองค์ทรงบอกว่า ถ้ามีใผว่าจาเยียะก็ไปอู้หื้อเขาเหล่านั้นฟังว่า ถ้าใผใส่บาตรแล้วมีความสุขก็ใส่ ใส่แล้วเป๋นความตุ๊กข์ก็บ่ต้องใส่เนี่ยนะ คือก๋านบิณฑบาตนี่บ่ใจ้ไปขอตาน แต่ว่าไปโปรดหื้อญาติโยมได้มีโอกาสได้ทำบุญสุนตานนั่นเอง ญาติโยมสาธุชนพุทธบริษัทตังหลาย ประก๋านตี้สอง ความอดทนต่อความทุกขเวทนา เป๋นก๋านอดทนต่อก๋านเจ็บไข้ได้ป่วยนะ ความบ่สบายก๋ายสบายใจ๋ของเขาเอง ความปวด ความเมื่อย ผู้ตี้ขาดความอดทนประเภทเนี้ย เวลาเจ็บป่วยจะฮ้องครวญคราง พร่ำเพ้อรำพัน หงุดหงิดฉุนเฉียวง่าย ผู้ตี้คอยรักษาพยาบาลเนี่ย อาจจะเป๋นหมอ เป๋นพยาบาล หรือว่าเป๋นสามีภรรยาผู้ใกล้ชิด เป๋นป้อ เป๋นแม่ เป๋นลูก เนี่ย ก็ นี่ บ่ม่วนน่ะ ญาติโยมตังหลาย โขดง่าย ก็เลยก๋ายเป๋นป่วยสองเท่า คือนอกจากจะป่วยก๋ายตี้เป๋นอยู่แล้ว จะต้องป่วยใจ๋แถมเข้าแถมนะ โดยทำตั๋วเป๋นตี้น่าเบื่อหน่ายแก่ชนตังหลาย ตรงนี้นะ ผู้ตี้คอยปรนนิบัติดูแลก็บ่ม่วนใจ๋ไปตวย บางทีอาจจะกึ๊ดในใจ๋ เฮ้ย ต๋ายก็บ่ต๋ายเนี่ยนะ รำคาญเนี่ยก็มีนะ ดังนั้นเวลาเจ็บป่วยอย่าไปฉุนเฉียวนะ จะต้องใจ๊กำอู้ดีๆ ความเจ็บป่วยเนี่ย มันอยู่ตี้ก๋ำลังใจ๋ ถ้าก๋ำลังใจ๋เฮาดี มันก็จะปันหายอะ ญาติโยมตังหลาย เอา เฮาขี้หงุดหงิดอะหยัง มันก็ทำร้ายทางจิตใจ๋ ทำร้ายและทางร่างก๋ายของเฮาตวย ประก๋านตี้สาม อดทนต่อความเจ็บใจ๋ เป๋นก๋านอดทนต่อความโขด ความบ่ปอใจ๋ ความขัดใจ๋ อันเกิดจากกำอู้ตี้บ่ชอบใจ๋ กิริยามารยาทตี้บ่งาม ก๋านบีบคั้นทั้งจากผู้บังคับบัญชา และลูกน้อง ความอยุติธรรมต่างๆ ในสังคม ระบบงานต่างๆ ตี้บ่คล่องตั๋วเนี่ย ทำหื้อเฮาเจ็บใจ๋นะ เกิดความเจ็บใจ๋ คนตังหลายในโลกแตกต่างกั๋นโดยอัธยาศัยใจ๋คอ โอกาสตี้จะได้อย่างใจ๋ของเฮานั้น เปิ้นว่าอย่าเพิ่งคิด บ่ต้องไปกึ๊ด เพราะฉะนั้นเมื่อนะ เมื่อเริ่มเข้าหมู่คนหรือมีคนตั้งแต่สองคนขึ้นไป หื้อเตรียมขันติเอาไว้ต่อต้านความเจ็บใจ๋ดอก เนี่ย เริ่มถ้ามีสองคนขึ้นไปนะ มันก็จะมีสิ่งตี้ทำหื้อเฮาต้องอดทนนะ ประก๋านตี้สี่ อดทนต่ออำนาจกิเลส เป๋นก๋านอดทนต่ออารมณ์อันน่าใคร่น่าเพลิดเพลินใจ๋ อดทนต่อสิ่งตี้อยากทำ แต่บ่สมควรทำ เช่น ไปแอ่วกะ เมื่อค่ำเมื่อคืนนี่ มันอันตรายอะ ญาติโยมตังหลาย รถจนรถคว่ำอะหยัง เปิ้นบุบเปิ้นตี๋ ยังใจ้ มีพยานก็มา เกือบจะบ่มี บางทีบางครั้งโดนบุบต๋ามตี้มืดๆ บ่เล่นก๋านพนันเนี่ย โอ้ ทนนะ เปิ้นเล่นก๋านพนัน เปิ้นจวนเล่น บ่เล่น บ่เสพสิ่งเสพติดตังหลาย เปิ้นจวนทดลองก็บ่เยียะ บ่รับสินบน บ่คอร์รัปชัน บ่ผิดลูกผิดเมียเขาเนี่ย อดทนเอานะ ถึงแม้มีโอกาส อาจจะมีฝ่ายหญิงฝ่ายชาย อาจจะเปิดโอกาสหื้อท่าแล้ว แต่เฮาบ่เยียะ เฮาบ่ทำ ไม่เห่อยศ บ่บ้าอำนาจ บ่ขี้โอ่ บ่ขี้อวด เป๋นต้นเนี่ย นี่คืออดทนต่ออำนาจกิเลส ทีนี้วิธีฝึกความอดทน วิธีฝึกความอดทน นึ่ง ต้องคำนึงถึงหิริโอตตัปปะให้มาก หิริโอตตัปปะ เมื่อมีความละอายนะ หิริ แปลว่าความหิริ และความละอายแก่ใจ๋ ตี้จะทำบาป โอตตัปปะ ความเกรงกลัว เกรงกลัวผลของบาปตี้จะเกิดขึ้น ความอดทนย่อมจะเกิดขึ้น ดังตัวอย่างในเรื่องของพระเตมี เนี่ย เตมีใบ้ตังหลาย นี่เป๋นจาตินึ่งใน 10 จาติของพระพุทธเจ้า พระเตมีใบ้ เมื่อครั้งพระสัมมาสัมพุทธเจ้ายังทรงบำเพ็ญบารมีเป๋นพระโพธิสัตว์อยู่ มีอยู่จาตินึ่งพระองค์เกิดเป๋นโอรสกษัตริย์นามว่าพระเตมี นะ เป๋นโอรสของกษัตริย์ พระองค์มีนามว่าพระเตมี ขณะอายุได้ 67 ขวบ ได้หันพระราชบิดาสั่งประหารโจ๋ร 67 นี่บ่ใจ้กะ 27 อะ หรือว่า 17 67 โดยใช้ไฟคลอกหื้อต๋าย ด้วยบุญบารมีตี้ทำมาแล้ว ทำหื้อพระเตมีระลึกชาติได้ว่า ภพในอดีตของพระองค์ก็เคยเป๋นกษัตริย์ และก็เกยประหารโจ๋ร ทำหื้อต้องตกนรกอยู่จ๊านาน จึงกึ๊ดว่า ถ้าจาตินี้เฮาต้องเป๋นกษัตริย์แหม ก็ต้องมาฆ่าโจ๋รแหม แล้วก็จะต้องตกนรกแหม ตั้งแต่วันนั้นมาพระเตมีจึงแกล้งทำเป๋นใบ้ ทำเป๋นคนง่อยเปลี้ยเสียขา บ่ขยับเขยื้อนร่างกาย พระราชบิดาจะเอาขนมเอาหยังมาล่อก็บ่สนใจ๋ จะเอามดมาไต่ เอาไรมากัด เอาไฟมาเผารอบตั๋วหื้อฮ้อน เอาจ๊างมาทำท่าจะแตง ก็เฉย ครั้นถึงวัยหนุ่มนะ วัยหนุ่ม อันนี้ 67 บ่ใจ้แล้วตะกี้นะเนาะ คงไป 6-7 ขวบนั่นแหละ เปิ้นหื้อจะเขียนว่า 6-7 ขวบนะ ว่า เอาสาวๆ สวยๆ มาล่อก็เฉย เพราะคำนึงถึงภัยในนรก หิริโอตตัปปะก็เกิดขึ้นเต็มตี้ จึงมีความอดทนอยู่ได้ เมินเข้าเมินเข้า พระราชบิดาหันว่า ถ้าเอาพระเตมีไว้ก็จะเป๋นกาลกิณีแก่บ้านแก่เมือง จึงสั่งหื้อคนนำไปประหารเสียนอกเมือง เมื่อออกมาป๊นเมืองแล้ว พระเตมีก็แสดงตั๋วว่าบ่พิกลพิการแต่อย่างใด มีพละก๋ำลังตี้สมบูรณ์พร้อม แล้วก็ออกบวชนะ ยกเกวียนขึ้นนะ ในภาพตี้เป๋นเขียนเปิ้นวาดไว้ต๋ามวิหาร อย่างวิหารวัดป่าบงนี่ก็มี ญาติโยมตังหลาย พระเตมีนี่ ยกเกวียนยกล้อเนี่ย เขาก่ำลังขุดอยู่หรอ ขุดจะฝังดิบอี้นะ โอ้ เป๋นคนกาลกิณีเนี่ย โดนรับสั่ง บอกว่าให้เอาไปฝังเสียในป่าเนี่ย เขาก่ำลังขุดเพื่อจะเอาฝัง พระเตมีก็ไปยกล้อ ยกเกวียนตี้ตางพระเตมีมานั้น ยกขึ้นโชว์เลย สุเขาเยียะหยังเนี่ยเนาะ เหลียวไปผ่อ ปะโธ่ ตกอกตกใจ๋ ยกล้อได้เป๋นอันน่ะ โอ้โห นะ แสดงว่าบ่ได้เป๋นง่อยเปี้ยเสียขาแต่อย่างใดเนาะเนี่ย พระองค์มีก๋ำลังนักกว่าชนตังหลาย ต่อจากนั้นพระองค์ก็ได้ลา ฝากบอกพระราชบิดามารดาด้วยนะ เฮาบ่ปิ๊กไปพระราชวังนะ เฮาจะบวชแล้วเด้อนะ แล้วก็ไปเลย เตียวเข้าป่าไปนั่นแหละ และก็ได้สำเร็จฌานสมาบัตินะ คือนอกจากนั้นประชาชนญาติพี่น้องฮู้ข่าวว่าเตมีเนี่ย ใบ้เนี่ย เปิ้นได้ไปบวช พระราชบิดาญาติพี่น้องประชาชนก็ได้ออกบวชโตย และได้สำเร็จฌานสมาบัติกั๋นเป๋นจ๋ำนวนนัก ต่อไปต้องรู้จักเชิดอารมณ์วิธีนะ ตี้มากระทบนั้นหื้อสูงขึ้น คือนึกเหียว่าตี้เขาทำแก่เฮาอย่างนั้นอย่างนี้ เช่นเขาด่าก็นึกเหียว่าดีนะ ดีกว่าเขาบุบเขาตี๋ ถ้าเขาบุบเขาตี๋ก็นึกเหียว่าดีกว่าเขาฆ่า เมียตี้มีชู้ยังดีกว่าเมียตี้ฆ่าผัว ผัวตี้มีเมียน้อยก็ยังดีกว่าผัวตี้ฆ่าเมีย เพราะหันแก่ญิงอื่น ถ้าเปรียบกับราชนะ ถ้าเปรียบเหมือนก๋านตี๋มวยเนาะ ก๋านสู้แบบนี้ก็คือก๋านหลบหมัดของคู่ต่อสู้ โดยวิธีหมอบลงต่ำ หื้อหมัดคร่อมหัวเฮาไป เฮาก็บ่เจ็บตั๋ว ตั๋วอย่างในเรื่องนี้นะ ดูได้จากพระปุณณเถระนั่นแหละ มองโลกในแง่ดี เพราะมีความอดทนนะ พระปุณณะนี่นะ พระปุณณะเดิมเป๋นชาวสุณปันปรันตะ ไปก๊าขายตี้เมืองสาวัตถี ได้ฟังเตสน์จากพระสัมมาสัมพุทธเจ้า เกิดความเลื่อมใสศรัทธาจึงออกบวช ครั้นบวชแล้วก็ทำสมาธิภาวนาบ่ได้ผล เพราะบ่คุ้นเคยกับสถานที่ ท่านกึ๊ดว่าภูมิอากาศตี้บ้านเดิมของต้าน เหมาะกับตั๋วท่านมากกว่า จึงทูลลาพระสัมมาสัมพุทธเจ้า พระพุทธองค์ทรงตรัสถามว่า เธอแน่ใจหรือ ปุณณะ ได้ยินคำว่าชาวสุณาปรันตะนั้นดุร้ายมาก ทั้งหยาบคายตวย เธอจะทนไหวกา ไหวพระเจ้าข้า นี่ปุณณะ ถ้าคนหมู่นั้นด่าเธอ เธอจะมีอุบายอย่างไร ข้าพเจ้าก็จะกึ๊ดว่า ถึงเขาด่าก็ยังดีกว่าเขาตบเขาต่อยด้วยมือพระเจ้าข้า เผื่อเขาตบต่อยด้วยมือล่ะปุณณะ ก็ยังดีพระเจ้าข้า ดีกว่าเขาเอาก้อนดินก้อนหินขว้าง ถ้าเขาก้อนหินก้อนดินขว้างล่ะ พระองค์ก็กึ๊ดว่ายังดีกว่าเขา นะ เขาเอาไม้มาบุบมาตี๋ ถ้าเผื่อเขาหวดด้วยไม้อะไรเงี้ยได้อะ ก็ยังดี ดีกว่าเขาแตงหรือฟันด้วยหอกด้วยดาบ เผื่อเขาหมู่นั้นฆ่าเธอด้วยหอกด้วยดาบล่ะ ข้าพระองค์ก็คิดว่ามันก็เป๋นก๋านดีเหมือนกั๋น เพราะพระเจ้าข้า ดีอย่างใดปุณณะ ก็คนบางคนตี้กึ๊ดอยากจะต๋าย ยังต้องเสียเวลาเซาะแสวงหาศัสตราวุธมาฆ่าตั๋วเก่า แต่ข้าพระองค์โจคดีกว่าคนหมู่นั้น บ่ต้องเสียเวลาไปเซาะหาศัสตราวุธอย่างเขา พุทธองค์ทรงชมว่า อ้าว ดีมากปุณณะ เธอได้กึ๊ดได้จาอี้ก็ดีแล้ว เป๋นอันตกลง เฮาอนุญาตหื้อเธอไปพำนักทำความเพียรตี้ตำบลสุณาปรันตะได้นะ พระปุณณะกลับไปเมืองสุณาปรันตะแล้วทำความเพียร ในบ่จ๊าก็นะ ได้บรรลุนะ เป๋นพระอรหันต์นี่แหละ ญาติโยมสาธุชนพุทธบริษัทตังหลาย มาเถิงตั๊ดตี้นี้เหลือเวลาแถม 10 นาที บ่ฮู้ว่าวันนี้โยมแม่ แม่น้อยฟังรายก๋านอยู่ก่อ ถ้าฟังรายก๋านก็โทรเข้ามาเน่อ โยมแม่น้อยท่องฟังรายก๋านอยู่ก่อฮะ วันนี้ถ้าฟังรายก๋านโทรเข้ามาได้เลยเน่อ โยมแม่น้อยเนาะ โอ้ โทรเข้ามาแล้ว ฮัลโหล เจ้า เอาเลยแม่ เจ้า ก็แต่ว่าต้านถามว่ายายอายุได้เต้าใด แต่เดี๋ยวนี้คือ 28 สิงหาก็จะครบ 79 เนาะ เพราะว่ามัน พ.ศ. 90 เนี่ยเจ้า แต่ยายหนังสือกำเนิดเปิ้นว่ายายอายุ 80 เนี่ยจะต๋ายแล้วอะ แต่เนาะ หลังจากนั้นก็คือ ต๋าย บ่ต๋าย เก่งนี่ เจ้า ยายปิดวิทยุ ตวยวิทยุมันเข้าตรงแวะ ตรงแวะ จ้า ปิดเนาะ เอาเลย เจ้า เอาเลย วันนี้เขาทำใหม่นะเจ้า เขียนใหม่ๆ สดๆ นะเจ้า เอาเลย ตี้วัดผาบ่อง ปี้น้องตังหลาย ขอเจิญเนยนาย ยินดีต้อนฮับ เฮามาจ้วยกั๋นบริจาคทรัพย์ สำหรับก่อสร้างวัดวา ตี้วัดผาบ่อง แห่สามโตนา ปิดทองแถมก้า ปูกระเบื้องเจ้า แต่ยังบ่เสร็จสำเร็จต๋ามเป้า เพราะว่าเงินเฮาบ่นัก ก็เลยบอกบุญกับต้านตี้ฮัก นักบุญโตหน้ายิ่งจาย จาวบ้านล้านก้า ผู้ฟังตังหลาย จักฮอมเต้าใดก็ได้เน่อเจ้า ขอเจิญทำบุญ บ่ได้เป๋นเก๊า บ่เป๋นหยังเจ้าเน่อนาย มาจดเอาลาย มาหมายจื้อไว้ ว่าโตเฮาได้ทำบุญ บริจาคทรัพย์ สนับสนุนเป๋นก๋านต่อทุนเอาไว้จาติหน้า ฮอมหน้อยฮอมนัก บ่มีปัญหา ต๋ามแต่ศรัทธาของต้านเต๊อะเจ้า สะสมบุญไปเป๋นถุงห่อข้าว ยามจีวิตเฮาลงลับ เมื่อจากโลกไปจะได้ไปฮับ ผลบุญตี้ได้ตานไป สายเป๋นข้าวน้ำ ผละปัจจัย อยากกิ๋นอันใดบ่อดอยากกั๋น มีเตวดาฮักษาไว้หั้น ของใผของมันพร้อมครบ ขอเจิญจวนต้านตี้เคารพมาจ้วย มาโฮมก่อสร้างวัดวา จะได้เป๋นผล จะได้เป๋นผล เกินก๋ายจั๊นฟ้า ไปสู่โลกหน้าเมืองบน สะสมบุญไว้ ผลบุญกุศล จะบันดาลดล หื้อหัน หื้อป๊นหมองเศร้า ส่งผลไปเถิง ลูกหลานต้านเต้า ภูมิใจ๋ตวยเฮาเต๊ตัก คนมีน้ำใจ๋ ใผหันก็ฮัก ใค่ตักใค่อู้ตวยเจ้า ตี้วัดผาบ่อง ป้อแม่แก่เฒ่า มีสามอย่างเจ้าทำบุญ ต๋ามเจตนา จักเป๋นกุศล ถ้าอยากได้บุญ เต้าใดก็ได้ บ่ได้มายุ จุเอาเงินใผ 20 บาทก็ได้เน่อนาย ขอตุ๊กตา ตานเข้มกับได้ แผ่นดินปอไหวเน่อเจ้า อยู่ตี้ศรัทธา เอาอาหนุ่มเฒ่า จ้วยทำบุญเจ้าเน่อนาย ยายก็จะฮอม เงินบ่มีหลาย สามอย่างเน่อนาย 108 เน่อเจ้า เจ้า อันนี้อันใหม่นะ อันเก่าน้อยๆ สั้นๆ เน่อเจ้า อ๋อ เจ้า เจ้า สุดยอดเลยแม่ เอาเกลือใส่แกง หื้อแยงผ่อน้ำ ถ้าใส่นักล้ำ มันก็จะเก็ม ทำบุญทำตาน อยากได้บุญเต็ม ไปหื้อมันเก็มเหมือนเกลือเน่อเจ้า ทำต๋ามศรัทธา เอาอาหนุ่มเฒ่า ลูกโกนลูกเต้าบ่ดี เปิ้นมีเงินนัก ตี้เป๋นเศรษฐี ตานแต่ละที น้ำต๋าลม่วงเจ้า เฮามีเงินหน้อย บ่ติดกระเป๋า โมทนาเอาก็ได้แลนา เจตนาดี บ่มีเอาหน้า จดไว้จั๊นฟ้าเน่อนาย จดแผ่นหิรัญ สุวรรณหลายๆ ทำบุญเมื่อใด จดไว้เน่อเจ้า จดไว้ตังลุ่ม เสร็จงานแล้วเผา บางทีก็เอายัดเข้าถุงดำ ต๋ามเจตนา ตานทำหลัง ก่อนทำหลังทำ บุญจักหนุนนำ สอนทำเน่อเจ้า ทำต๋ามฐานะ บ่ต้องเห็นเขา มันอยู่ตี้เฮา บ่ตานเอาหน้า บ่ตึงได้บุญ ต๋ามแต่ศรัทธา ตึงสามอย่างก้า 100 ก็ได้ 20 บาทก็ได้ เจ้า ไหว้สาเจ้า เจ้า อนุโมทนาบุญเน้อ โยมแม่น้อยตลาดบ้านดอน ลำพูนเนาะ ได้แต่งกานมาส่งเสริมหื้อญาติโยมสาธุชนได้ร่วมฮ้ายฮอมในก๋านบูรณะปฏิสังขรณ์และก็ก่อสร้างของวัดผาบ่อง ซึ่งมีสามรายก๋าน ดังแม่น้อยได้กล่าวไป ก็มีก๋านปูกระเบื้องบนวิหาร ปิดทองพระพุทธรูปในบนวิหาร นอกจากนั้นตี้ใค่ได้ด่วนๆ นั้นก็คือแอร์นะ คอนดิชั่น เครื่องปรับอากาศ สำหรับเอาไว้ในศาลาสักเครื่อง จริงๆ แล้วจะเอาสามเครื่อง แต่ว่าอยากจะหื้อญาติโยมได้จ้วยกั๋นฮ้ายฮอมนึ่งเครื่องนะ ญาติโยมจะได้มีความภูมิใจ๋ ภาคภูมิใจ๋ เมื่อมาวัดผาบ่อง เมื่อมีก๋านมีงาน ต้านก็จะได้เงยหน้าขึ้นผ่อว่า โอ้ แอร์ตั๋วเนี้ย เฮาก็มีส่วนร่วมได้ฮ้ายได้ฮอมเน้อ ตั๋วนึ่งตกประมาณ มันเป๋นห้องใหญ่เนาะ ประมาณ 40,000 บาท ญาติโยมตังหลาย ฉะนั้นก็อยากญาติโยมตังหลายได้ร่วมด้วยช่วยกั๋นเน้อ ร่วมบริจาคเครื่องปรับอากาศ ซึ่งอานิสงส์แห่งก๋านถวายเครื่องปรับอากาศนั้นบอกว่าจะทำหื้อชีวิตร่มเย็นเป๋นสุข ปราศจากความเร่าร้อน มีสุขภาพกายใจ๋ตี้แข็งแรง อากาศบริสุทธิ์ จ้วยหื้อก๋านปฏิบัติธรรมหรือก๋านทำกิจก๋ารงานต่างๆ ของคณะสงฆ์เป๋นไปอย่างสะดวกสบาย อานิสงส์หลักของก๋านถวายเครื่องปรับอากาศ ชีวิตจะร่มเย็นเป๋นสุข เจื้อว่าความเย็นจากแอร์จะส่งหื้อชีวิตของผู้ถวายมีความราบรื่น ความตุ๊กข์ในใจ๋หายไป เหมือนได้ฮับก๋านดับความฮ้อน สอง มีสุขภาพดีและอายุยืน ก๋านทำบุญด้วยเครื่องหื้อความสบายก๋าย จ้วยหื้อสุขภาพแข็งแรง บ่มีโรคภัยเบียดเบียน สาม จ้วยหื้อทำกิจก๋ารงานสะดวก ถวายสิ่งของตี้จ๋ำเป๋นต่อก๋านใจ๊งานในกุฏิวิหารหรือว่าศาลาก๋านเปรียญ จ้วยหื้อพระสงฆ์ ตลอดญาติโยมสาธุชนมีสิ่งแวดล้อมเหมาะสมแก่ก๋านประพฤติปฏิบัติศาสนกิจ ประก๋านสุดท้ายมีบริวารและจื้อเสียงดี จื้อว่าจะทำหื้อเป๋นตี้ฮักของผู้ปะพบเห็น มีจื้อเสียงเรียงนามในตางตี้ดี นี่ก็เป๋นอานิสงส์ของก๋านถวายเครื่องปรับอากาศ ก็เจิญจวนญาติโยมได้ร่วมกั๋นเน้อ ต๋อนนี้ก็มีแม่นะ แม่ทองพงษ์สิทธิ์ บ้านแจ๋ม ละปูน บริจาคมา 300 บาท คุณแม่จันทร์เพ็ญ คำโบธา 1,000 บาท คุณแม่สุพิน ชัยจินดา 500 บาท ยังมีสามรายอยู่เน้อ ญาติโยมท่านใดอยากจะฮ้ายจะฮอม อยากจะมีส่วนในก๋านเป๋นเจ้าภาพเครื่องปรับอากาศของวัดผาบ่อง ก็เจิญจวนได้เน้อ หมายเลขโทรศัพท์ 091 079 7084 091 079 7084 091 079 7084 โทรมาได้หลังจากจบรายก๋านนี้เน้อ และบ่ดีลืมนะ วันตี้ 9 ตี้ 10 วัดอภัยมีงานประจ๋ำปี๋ นั่นก็คืองานสะเดาะเคราะห์สืบจะต๋า วันตี้ 10 เป๋นงานปอยหลวงเจดีย์นะ 2 วันรวดเน้อ ใผจะเป๋นเจ้าภาพโฮงตาน เป๋นเจ้าภาพสังฆตาน สังฆตานชุดละ 1,000 บาท ส่วนปัจจัยถวายสงฆ์รูปละ 2,000 บาท ติดต่อขอฮับเป๋นเจ้าภาพได้ตี้วัดอภัย หมายเลขโทรศัพท์วัดอภัยจ๋ำง่ายๆ 053 2 3 ตั๋วเน้อ 053 222 964 053 222 964 ติดต่อเจ้าอาวาสท่านพระครูโอภาสได้เน้อ วันนี้นำรายก๋านจากท่านผู้ชมผู้ฟังไปก่อน อนุโมทนาโยมแม่เหรียญทอง อนุโมทนาโยมฉลองชัย ยะธโน ยาธโนเนาะ คุณครูยา กศน. คุณนพดลเนาะ คุณฉลองชัยหรือแม่เหรียญทองตี้ผ่อทางเฟซบุ๊กเนาะ ขอหื้อศรัทธาตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืนโดยทั่วกั๋นเน้อ เจริญปอน